ទីមានជ័យហ្នឹងបាទតោះអឺមិញខ្ញុំអានឬលោកមេក្រាអានមិញខ្ញុំអឺមិញលោកសេងលីអានឥឡូវខ្ញុំម្ដងនិយាយទៅចង់ភ្លេចខ្លួនឯងថាអានឬមិនអានបាទបាទឥឡូវយើងបាទបន្តទៅបាទព័ត៌មានជាបន្តបាទតកតងទៅនឹងបង្ក្រាបទីតាំងបាទភ្នាល់ប្រដាល់ខ្មែរថៃបាទស្រែកហូកញ្ជ្រៀវតាមរោងកាខ្វែនៅប៉ោយប៉ែតបាទនឹងខន់ម៉ូតូបានចំនួន40គ្រឿងអ្នកភ្នាល់ហ្នឹងរត់ចេញបាទបាញ់ផ្លូវបាទចែកផ្លូវគ្នាអេបាទភ្នាល់បាល់ហើយស្រែកនិយាយមើលថារឿងរ៉ាវនឹងវាយ៉ាងម៉េចបានជាសមត្ថកិច្ចទៅធ្វើការបង្ក្រាបបាទវាមានបញ្ហាអីខ្លះបង្កឲ្យបងប្អូនប្រជាពលរដ្ឋហ្នឹងមានការលំបាកឥឡូវដើម្បីបាទជ្រាបនៅអត្ថបទនេះខ្ញុំបញ្ជាក់ជូនតែម្ដងបាទនៅខាងខេត្តបន្ទាយមានជ័យបាទការពីរសៀលថ្ងៃទី28ខែមករាឆ្នាំ2018នគរបាលបាទក្រុងប៉ោយប៉ែតបង្ក្រាបទីតាំងល្បែងបាទភ្នាល់បាល់បាទអឺកីឡាប្រដាល់ខ្មែរបាទមិនប្រដាល់មិនបាល់ទេបាទជាស្រ័យបាទល្បែងបាទភ្នាល់កីឡាប្រដាល់ខ្មែរថៃចាក់បាហូកញ្ជ្រៀវមួយកន្លែងដែលរំខានដល់អ្នកចិត្តខាងនៅក្នុងគូមប្រជាធម្មកើតបាទនៅក្នុងសង្កាត់ផ្សារកណ្ដាលក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យដោយកម្លាំងនគរបាលក្រុងប៉ោយប៉ែតដឹកនាំដោយលោកវរៈស្នៃឯកបាទថិនសិនបាទជាស្រ័យសិនថិនដេតបាទជាអធិការនគរបាលស្រុកបាទជាស្រ័យនគរបាលក្រុងហេបាទគេថាមាត់ក្បត់ចិត្តមាត់ក្បត់ចិត្តបាទចិត្តហ្នឹងចង់តែចេះតែមាត់ហ្នឹងទៅផ្សេងបាទរោងបាទភ្នាល់ល្បែងកីឡាប្រដាល់ខាងលើបាទយីហោអាហារដ្ឋានសាន1បាទសាន1ហេងលោកបាយគុយទាវមហូបកំម៉ង់និងគ្រឿងខ្លាញ់គ្រប់ប្រភេទដែលមានហាងមួយនេះបើកលេងយ៉ាងដុសស្លាយជាយូរឆ្នាំមកហើយកន្លែងកាត់ហែកគណៈដែលឃើញសមត្ថកិច្ចចុះបាទពីរជនក្រុមអ្នកញៀនល្បែងបាទភ្នាល់រត់ប្រសាទខ្លះរត់បាទអឺសសៀកជញ្ជាំងបាទហាងបាយបាទក្រោយខ្លះទៀតរត់បាឡើងដំបូលរោងបាទទៀតផងអីខ្លះសសៀកតាមជញ្ជាំងខ្លះឡើងដំបូលរោងបាទយ៉ាងមកគាត់ដែរហេតុតែខ្លាចណាសមត្ថកិច្ចបានបញ្ជាក់ថាប្រមូលបានម៉ូតូចម្រោះចិត្តបាទ40គ្រឿងដើម្បីដឹកទៅអធិការដ្ឋាននគរបាលក្រុងដើម្បីឲ្យម្ចាស់បាទចូលទៅទទួលធ្វើការអប់រំហើយអ្នកខ្លះខ្សឹកស៊ីវគ្នាថាទើបមកដល់បាទមិនទាន់បានមើលកីឡាផងហ្នឹងឯអ្នកខ្លះទៀតបាទថាទើបនឹងជិះម៉ូតូចូលទៅផឹកកាខ្វេតែប៉ុណ្ណោះឲ្យអ្នកខ្លះមួយចំនួននិយាយថាក្រុងប៉ោយប៉ែតមិនមែនតែមានល្បែងភ្នាល់ប្រដាល់ទេគឺល្បែងបាទអនឡាញជាច្រើនកន្លែងសមត្ថកិច្ចមិនទាន់មានវិធានការនោះទេបែរជាមកចាប់អ្នកលេងបាទភ្នាល់ប្រដាល់ទៅវិញហើយការចាប់នេះគ្រាន់តែឲ្យម្ចាស់ចូលខ្លួនទៅធ្វើការអប់រំបាទទទួលការអប់រំនិងបញ្ឈប់បាទលេងល្បែងស៊ីសងបន្តទៀតចំណែកម៉ូតូក្រោយពីធ្វើកំណត់ហេតុនិងប្រគល់ឲ្យម្ចាស់ដើរវិញបាទគាត់ថាខ្ញុំមិនទាន់បានទៅមើលផងតែជីកទៅដល់បន្តិចបាទតែប្រក្រាបដែរបាទធ្វើឲ្យខ្ញុំដើរជន់ដានបាទជន់ដានរួមគេដែរធ្វើឲ្យខ្ញុំរត់ឡើងលើដំបូលផ្ទះផងបាទលោតឆ្លោះដបងផងបាទប៉ុន្តែនេះជាការខ្សឹបខ្សៀវទេព្រោះគាត់ជីកនិយាយចឹងដើម្បីសម្រាប់ទោសឬក៏មិនដឹងអាហ្នឹងជារឿងបាទផ្សេងមួយទៀតបាទអូធម្មតាទេអាបញ្ហាបដាលនេះបើយើងនិយាយចំមកបដាលជាល្បែងមួយរបៀបលើកកម្ពស់ក្បាច់គុណខ្មែរយើងនេះណាបាទប៉ុន្តែបើយកទៅភ្នាល់អានឹងខុសហើយបាទព្រោះយើងយកទៅចាក់យកទៅភ្នាល់គាត់មានតោទេបាទហើយព្រោះអាហូកជឿនេះវាប៉ះពាល់សិទ្ធិសេរីភាពអ្នកដតីបាទមួយហើយអាភ្នាល់នេះវាធ្វើឲ្យមនុស្សនឹងពួកក្នុងល្បែងហ្នឹងបាទអញ្ចឹងសមត្ថកិច្ចលោកធ្វើអញ្ចឹងពេលលោកធ្វើត្រូវណាលោកធ្វើត្រូវទី1បើយើងគាត់មកមើលក៏បើមានការភ្នាល់ក៏បើមានការចាក់បើអីជាដើមឡាក់ដល់ឡាក់ហ្នឹងវាអត់ជាបញ្ហាប្រមាណទេបាទយើងលេងមើលដើម្បីកំសាន្តអារម្មណ៍ណាប៉ាន់មិនកំសាន្តអីបាយសតអោះ16អេតរោងណាបាក់យល់ហ៎មានអាមួយខ្លះទៀតបើពេលមើលទៅជាមើលទៅគូហ្នឹងមើលទៅឡាំឡាយបាទមានអាពាក្យឡាំឡាយបាទឡាំឡាយតអីមួយ10អីចឹងណា10បាទអឺបាទនិយាយទៅលើឯងហ្នឹងអ្នកចេះលេងល្បែងមិនមិនចេះតែមិនប្រព្រឹត្តបាទដល់ល្បែងរៀនចេះដូចគ្នាបាទគាត់ថាមិនប្រព្រឹត្តបាទបើទៅប្រព្រឹត្តហ្នឹងគឺលាយឆាប់ហើយដល់ល្បែងនេះកុំអាកុំទុកចិត្តបាទណាថាអូយកមុខលបជាល្បែងយកល្បែងយកមុខលបធ្វើល្បែងជាមុខជ
chỉ một là bò nè nè nó ha xin ạ kia một lanh chanh một xe ở trên cười chi chạy chơi một lát đá luôn đá plan anh đang cười chân rồi chứ à bên chân nè ô ô ra ô anh chân nè anh này à mà liên pi liên rồi chanh vinh bò pi bò là mềm mòn mặt bà đôi tay lấy chạy sao bà áp chặt mà khai mà khai mà khai đó chanh mà khai đó nơi thời từ một quan đấy nó như vì là bay bị đau bà cái chân phun bà chúng tôi hai khi mà phát hiện mất liền đó anh thấy sao bạn ấy cho anh lui thời sao đó nhưng mà tư tôi đã lui chạy mà khai vẫn nó ăn rồi luôn rồi ăn rồi luôn anh mà nó dứt sao đó chứ cháo đó nè chứ mà là nhẹ lên sao miên pe khác bật sai lên là nghĩ sai lui hai mươi tiết nhẹ lên sao pe là chanh là tập pháo là pe và chạy khâu vĩnh tại vì cháo đó nè và trái người chân áo đấy nè và khó cháo đấy chân chừng nó và chân cháo đằng chân áo ta các bác bài nghe thì và thấy chân xôm người ta bao phu bị cha nam mơ tư ơi sừng không tha ca chặt đi và tam ca phải chạm vì sao mà để cách cứ cái đại tha mấy còn học rúng ấy nhưng tôi chìm say chưa rằng anh rằng hỏi đang từ lu và tôi rằng họ mình đang tin tôi đây men học rúng từ thế đấy mà ta mứa đó anh đang trái ấy áo phải rung đi và áo phải rung và ta áo mình sẽ hay mà nó tự dưng ta rung mới rung tiết anh đang đợi riêng khăng à riêng khăng à mà tôi đạm sinh thì chịu mà bằng phun những cha na đọc nia đó và ốc rôm ốc rôm ta ốc tôi bị thấy là cùng rôm mới cùng rôm mới ta rôm một bã trai vậy nè và mấy phun chuột và con na lấy sai thì khá đấy và dương cân tập bình dây vô ta sai ca sập mà rồi pi màu nắng khô đấy và khô pha rồi stress ngóc và trong sầm khán dương lên miền là sơn lập bạc lấy sai khác phần tay không đẹp lại lấy sai mình ao lừa bà là chân mình ha mình nuôi dưỡng thời ấy tới từ miền sơn lập bạc bà cho ruộng bà chìm xe sơn lập bạc đồng bay và thu và rom mình chân bà bằng quy tình chia mà rương tới mà rương pin mà rương tới mà rương bao công lắc là quật thôi nhảy à pin nè nó cứ chia miền nó cứ ở miền hot thế ấy thu và rom miền chia ra nó là tình lý thu rom miền chia ra bà vừa rom bài sen mà bài tao bài của play như vậy thu rom sen sen như từ tam miền tam sầm than tam sầm than một cồn và học cồn na prey mất tự thân định chân rương nâng sông bị chọc và nâng cho hơi